สวัสดีท่านผู้ชม มาพบมาเจอกับช่องนายโพธินะฮะ ตอนนี้ ชาวบ้านนะ แขกท่านผู้มีเกียรติทุกท่านนะครับ ทั้งผู้มีเกิบมีเกียรติพี่น้องเอ้ย ครบมื้อนี้ มีเกิบก็มี บ่มีเกิบก็มี มี ตอนนี้พร้อมแล้วนะ ชาวบ้านมาร่วมนะครับ มาร่วมอัน เขาเรียกว่านะ เป็นสิริมงคลนะ มาร่วมเป็นสิริมงคล อันนี้คือประเพณีบ้านเรานะท่าน เพิ่นสิเอาใบคูนใบยอดอกไม้ มาวางไว้ทางขึ้นนะ แจพุ้นนำ แจพี้นำ แล้วก็มีเครื่องอะไรต่างๆ ที่มันค้ำคูณ แล้วก็มีผู้เฒ่าผู้แก่ เสื่อ หมอน เสื่อสาดหมอน เอา คันห่ม อันจังได มัน 39 เดี๋ยวมันก็ 19 เบิ่งก่อน เอาเท่าใดเวลานี่ 39 บ่ 39 บ่ บ่ดิ 36 โอ้ย มันอีก 10 กว่านาทีพุ้นตั๊ว เหลืออีก ตอนนี้เพิ่งบ่าย 3:20 เหลืออีก 10 กว่านาที 16 นาที เฮ้ย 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 เอา เช้า เช้า ยิงแขวด้วยกัน เฮ้ย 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 ป้า แล้วจะได้อยากมาเบิ่งนำกันเนาะ หมาก็อยากมานำบ่ เฮ้ย เอาระวังขาได้ โธ่ เช้าได้ เดี๋ยวปิ้งหมาได้ป่ะนี่ได้ เอา ปานงานแต่งย่อมๆ เลยตัวนี้เนาะ งาม เราเฮ็ดเฮือนแล้ว แล้วเราสิเอาเมียอยู่บ่จักนี่ นี่ในการแหละ จะคอยสนับสนุนเด้อ มันอยู่ผู้เดียวอีตนมัน ปาด ประเพณีบ้านนี้นี่ สามัคคีกันดีพี่น้องเอ้ย คนมาหลาย อันนี้ขนาดมื้ออันขึ้นบ้านใหม่นี่เด้ คันมื้อส่งมอบนี่มากันหลายๆ เด้อ มาหมดหมู่บ้านโลด จ้ะ อีกบ่ดนนี่ละสิได้ส่งมอบบ้านนี่ละ ผูกซื่อๆ เด้อ บ่ได้ใส่เงินใด ผูกเอาค้ำเอาคูณซื่อๆ เพิ่นให้มาทำฮูนำกันน่ะนะ สาเหตุที่ว่าทำฮูนำกัน ว่าเฮือนหลังนี้เฮ็ดให้ฟรี ให้มาเป็นสักขีพยาน อีกโดนอยู่ดอก กว่าสิได้ส่งมอบ เฮ็ดตกแต่งอีกหลายอยู่ แม่น เฮ็ดฮอดฮั้วพุ้นใดนี่ใด บัดแล้วสิเฮ็ดฮั้วนำใด สิลงดิน ส่งลงหยังตื่มอีกอยู่ อย่าให้มันถืกไปมื้อลงกรุงเทพฯ ได เดี๋ยวสิเบิ่งอยู่ อันเอามื้อที่ผู้ใหญ่ว่างหั่นละ ลงกรุงเทพฯ ครับ ลงกรุงเทพฯ ก็ประมาณมื้อหนึ่ง เอ้ย สองมื้อคืนหนึ่ง แล้วก็บาดนี้สระบุรี เอา 17 18 19 เอามื้อที่ผู้ใหญ่บ้านว่างครับ เดี๋ยวจังนัดกันเนาะ เฮือนนี่ตกแต่งอีกหลายอย่างอยู่ อีกเดือนหนึ่งจักสิแล้วบ่แล้วนี่ เฮือนนี่ ก็เพิ่นสิใส่บัวใส่หยังอีกหลายอย่าง เอา เทฟุตบาทเลยลงดิน ต่อมานี่เนาะ เฮ็ดหม่องลงจอดรถเนาะ หม่องจอดรถกัน ใหญ่เลยเด้ คันเฮ็ดต่อโรงจอดรถนี่ หลังนั้นให้ลูกบ่เฮ้ย หลังนี้ให้เจ้าของบ่ เรือนหอหลังใด หลังนี้บ่ โอ้ ทำไมล่ะ อยู่หลังใหม่ตัว ท้องเลยลูก เอาอีกแล้ว ปาโท เอา บายเบิ่ง ข่อยสิหันไปทางอื่นก่อน เหลืออีก 10 กว่านาทีพุ้นนะ อ่ะ อบอุ่น อบอุ่น คนมาหลาย พี่น้องเอ้ย ครั้งแรกนี่ครับ มา ค้ำคูณขนาดเลย นี่น้ำเขียวเด้อพี่น้องเอ้ย บ่แม่นเบียร์ได๋ เดี๋ยวเปลี่ยนเลย เดี๋ยวเปลี่ยน มื้อนี้นอน มื้ออื่นมาถามเพิ่นว่าเพิ่นได้ตัวใด ใกล้แล้วด้วยนะ พรุ่งนี้อยู่เลยนะ เออ แซ่บเนาะ นี่กี่นาที นับถอยหลังได้ยัง โอ้ ห้า สี่ สาม สอง หนึ่ง ตั้งขบวน 36 นี่ฤกษ์ยามดีเนาะ เหลืออีก 16 นาที โอ้ ใจเย็นๆ งั้น อ่ะ ไป เหลืออีก 16 นาที นั่งก่อนสิ เดี๋ยวพร้อม เอา ทีมงานเราพร้อม พี่น้องเอ้ย มองนะลูก ไม่เป็นไร ไม่เป็นไร เราพร้อมอยู่แล้ว เรียกแม่หันเขาแตกแล้วเมื่อกี้